อนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้ด้วยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวิระ ศิลโชโต ขอกับคณะสงฆ์นะ ขอเจริญพรญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะเนาะ นะ มื้อนี้วันที่ 27 นะ พฤษภาคมนะ 2569 นะ นะ ฟังธรรมนะ ช่วงกิจกรรมนะ ช่วงค่ำนะ จะได้ซ่อยให้เฮานะ เกิดการศึกษานะ บางคนก็ยังขาดการศึกษานะ ถึงจะนะ มีการศึกษาแล้วก็ยังนะ ต้องการสิ่งที่จะซ่อยกระตุ้นในการประพฤติปฏิบัตินะ ในการฝึกฝนอบรมจิตวิญญาณของเฮาเนาะ โดยการอาศัยรูปแบบนะ อาศัยรูปแบบพจน์วัตรอีหยังต่างๆ ในการนะ กระตุ้นนะ ในการที่จะละกิเลสนะ ละความโง่ออกมา แล้วก็เฮ็ดให้เกิดความฉลาดนะ ฉลาดนี่มัน ฉลาดมันก็ต้องนะ รู้ทางโลก รู้ทางธรรม แม่นบ่ จะเป็นคนฉลาด แม่นบ่ คันเฮาฉลาดรู้แต่ทางโลกอย่างเดียวก็เป็นทุกข์ทางธรรม มันก็บ่สามารถที่จะพ้นทุกข์ได้ แต่บางคนน่ะฉลาดทั้งรู้ทั้งทางโลกทางธรรมเนี่ย มันก็พ้นทุกข์ได้ บางคนทางโลกก็บ่ฉลาด ทางธรรมก็บ่ฉลาดนะ ก็ยิ่งทุกข์หนักเข้าไปใหญ่นะ เนี่ย ทางโลกก็ โอ้ย เนี่ย บ่มีความรู้ บ่มีความสามารถ บ่มีสติ บ่มีปัญญานะ อยู่แบบนะ คนที่บ่มีสติปัญญา นั้นก็เบียดเบียนตน เบียดเบียนคนอื่นนะ บ่มีความนึกความคิด บ่มีความคิดความอ่านอิหยังนะ อยู่ไปมื้อๆ ซื่อ กินข้าวนะ รอมื้อตายนะ บ่เกิดประโยชน์นะ บางทีก็มีโทษด้วยซ้ำไปนะ เห็นข่าว โอ้ย เห็นแล้วแบบนะ คนซุมื้อนี่ เด็กน้อย เห็นบ่ เด็กน้อยฆ่าพ่อตีแม่นะ ฆ่าข่มขืนอิหยังก็มีหมดนะ ลูกข่มขืนแม่ก็มี แล้วมันมีออกข่าวโน่นนี่นั่นมานะ นับมื้อเด็กน้อยน้อยๆ อะนะ น้อยๆ นะ ป.1 ป.2 ตียาย ฆ่ายายอะนะ ล็อกคอไว้ ยายเฒ่าๆ อะนะ เอา สู้หลานบ่ได้นะ สู้หลานบ่ได้ ไอ้คนเขาถ่ายคลิปไว้บัดนี้ ไอ้คนเขาก็ด่าคนถ่ายคลิปนะ ฝึกลูกบ่ดี แม่นบ่ แทนที่สิ ลูกเฮ็ดนะ เฮ็ดพ่อเฮ็ดแม่ เฮ็ดตาเฮ็ดยาย แทนที่สิจัดการนะ สิตีสิสอนก็บ่บอกบ่สอนนี่ ยืนถ่ายคลิปหัวเราะเล่นแบบเป็นของตลก อย่างเป็นสนุกสนานไปเลยอะ อันนี้คือพ่อแม่ก็บ่มีความรู้ บ่มีความสามารถ บ่มีสติปัญญา มักจะเฮ็ดอิหยังแบบนะ มักเฮ็ด มักคิดอิหยังที่มัน คิดไปในทางที่มันนะ บ่ฉลาดนะ บ่ฉลาด แล้วก็นะ พฤติกรรมนะ ที่แสดงออกมันก็เลยเป็นแบบนั้นแหละนะ คนทุกมื้อนี่นะ มันบ่ฉลาด บ่ว่าทางโลก บ่ว่าทางธรรมนะ บ่ฉลาด นับมื้อแฮ่งโง่ กิเลสมันหนา มันบังนะ ปิดหูบังตานะ บ่สามารถที่เห็นตนเองนะ อยู่แบบเป็นสุขได้นะ อยู่ขณะของชีวิตเนี่ยมันถึงวุ่นวายไง วุ่นวายนะ อยู่กับคนแบบนี้ โอ้ย อันตรายนะ อันตราย มันเบียดเบียน ถึงบอกว่า คันเฮารู้ธรรมะแล้ว เฮาบ่ค่อยอยากยุ่งกับคนนะ เพราะคนนี่มันกิเลสหนาๆ นะ บ่อยากจะไปจัดการผู้ใดนะ บ่อยากไปจัดการ บ่อยากไปอยู่ บ่อยากไปวุ่นวายกับคนนะ ครูบาอาจารย์เพิ่นหนึ่งปีก เพิ่นหนึ่งบ่อยากมา บ่อยากมามีกิจกรรมอิหยังกับคนดอกนะ ขนาดพระนะ มาอยู่นำหลวงพ่อ มันบ่ค่อยมาสนใจ บ่ค่อยมาใส่ใจนะ ผู้ใดสิปฏิบัติภาวนาอิหยังก็นะ เพิ่นแทบจะบ่นะ บ่มาจัดการอิหยังเลยนะ เพิ่นเบื่อนะ เพิ่นเบื่อ บางทีเนาะ โอ้ เบื่อนะ เบื่อจะมาจัดการคนนะ จัดการแล้วก็บ่ได้อิหยังนะ มีโทษด้วยซ้ำไป แค่มาเทศน์ให้ฟัง แค่มาเทศน์ให้ฟังแล้วก็หนีไปแค่นั้นนะ แต่เฮามันอยู่ร่วมกัน บางทีบัดนี้มันเฮ็ดบ่ได้ บางสิ่งบางอย่างมันต้องอยู่นะ อยู่นะ มันต้องเฮ็ดไปพร้อมกันนะ คืออย่างกิจกรรมมันสิ มันนะ มันเกี่ยวข้องกันไง มันเกี่ยวข้องกันนะ คันนะ บ่เฮ็ด บ่บอก บ่อิหยัง ก็บ่ได้เด้บัดนี้ บ่สื่อสารกัน บ่เว้ากันก็บ่ได้ บางทีบางครั้งสื่อสารไปแล้วก็เข้าใจไปอีกอย่างหนึ่งนะ เข้าใจว่าเป็นเรื่อง เป็นการติ การด่า การว่า การบ่น อิหยังก็ไป ก็คิดไปตั้งข้อหาไปนะ บางคนมันบ่ฉลาดนะ ว่าง่ายๆ มันบ่ฉลาด มันก็นะ เฮ็ดเรื่องเบียดเบียนเด้อเทื่อนี้นะ ก็เฮ็ดให้หมู่เดือดร้อนนะ ว่าเทื่อนี้นะ หมู่เดือดร้อนนะ ตั้งข้อหาหมู่คนนั้นคนนี้นะ บ่มีสำนึก บางทีเฮ็ดหยังบ่มีดอก คันผิดก็บ่รู้จักขอโทษนะ บ่มีคำว่าขอโทษนะ บ่ได้ยินดอกนะ คนที่บ่ฉลาดมันจะเป็นแบบนั้นนะ กูนะ กูบ่มี กูบ่เคยผิด กูบ่มี กูบ่เคยเฮ็ดหยังผิดดอกนะ มันจะมี กูถูกหมดนะ กูเฮ็ดถูกทุกอย่าง เฮ็ดหยังก็ตามนะ นั้นทุกคนนะ ต้องฟังกูไง คันคนอื่นนะ ผิดเบิด แม่นบ่ กูนี่ถูกหมดเนี่ย นี่คือคนมันบ่ฉลาดนะ เฮ็ดจั่งใดล่ะ เดี๋ยวนี้มันก็แก้บ่ได้นะ แก้บ่ได้ แก้ความบ่ฉลาดเนี่ยนะ คันคนฉลาด คันพอรู้ตัวว่าผิด มันก็สิรู้จักขอโทษ แม่นบ่ คนเฮานี่คันผิดเนี่ย เฮาผิดเนาะ ถึงเวลา เฮาก็นะ เฮาทำผิดแล้ว เฮาเข้าใจมัน เฮา หมู่คณะเดือดร้อนอิหยังแบบนี้ มันก็จะนะ รู้จักเอ่ยปากขอโทษ โอ้ โทษเด้อ อันนั้นอันนี้นะ เฮารู้เท่าบ่ถึงการ อิหยังแบบนี้ มันสิมีนะ มีไหวพริบนะ ถ้าคนฉลาดนะ มันจะรู้นะ รักษานะ น้ำใจกันได้นะ รู้จักรักษาน้ำใจ รู้จักรักษาตัวเองเนี่ยนะ แต่ละคนบ่ฉลาดมันจะบ่มีหรอกนะ มีแต่ทิฐินะ ทิฐิมันก็จะเล่นงานนะ จะจ้องนะ จ้องเอาโทษนะ จ้องเอาผิดเอาผู้อื่นนะ ตั้งข้อหานะ ผู้นั้นจั่งซั้นจั่งซี้ บ่ดีนะ เฮามองเห็นแล้ว โอ้ แล้วมันเป็นแบบนั้นจริงๆ นะ ท่านผู้ใดเฮ็ดขัดอกขัดใจเนี่ยบ่ได้หรอกนะ ตั้งข้อหาบ่นเพ้อให้เขาอยู่เนี่ยตลอดนะ หาเรื่องอยู่ตลอดเนี่ย ความบ่ฉลาดของเฮามันเฮ็ดให้เป็นแบบนั้น แล้วมันก็เลยบ่น่าอยู่นำไงนะ บ่น่าคบหานะ บ่น่าใกล้นะ บ่น่าอยู่ใกล้นะ บ่น่าร่วมสมาคม พอสมาคมแล้วมันมีโทษ เฮาต้องคอยระวังนะ ต้องคอยระวัง คนบางคนนะ ครูบาอาจารย์มันถึงบ่ค่อยนะ บ่ค่อยใกล้ชิด บ่ค่อยสนิท บ่ให้ความสำคัญนะ บ่ค่อยให้มีบทบาท บ่ค่อยไปไสมาไส เพิ่นก็บ่อยากให้มาใกล้นะ มันเป็นแบบนั้นจริงๆ นะ ถ้าเฮาบ่ฉลาด เพราะหยัง เพราะมันเกิดโทษนี่แหละนะ เพราะมันเกิดโทษนะ เกิดโทษ เฮาเดี๋ยวมันจะไปขัดใจเขา เดี๋ยวเขาก็เป็น เดี๋ยวมันเป็นทุกข์อีกนะ มันก็เลยเกิดเป็นว่า โอ้ย คนคนนี้ ถ้าเฮาปฏิเสธเขาได้ เฮาก็ปฏิเสธเขานะ ถ้าเฮาปฏิเสธบ่ได้ มันเกี่ยวข้องกันก็ต้องนะ ก็พยายามระวังอะนะ ถึงจะระวังขนาดใดมันก็คือเก่าแหละนะ เพราะว่ากิเลสนะ กิเลสมันหนานะ มันก็นะ เฮาบางทีเฮาบ่ได้เฮ็ดหยังผิดดอก แต่เขาก็ตั้งข้อหาเฮาแล้วนะ ถึงบอกว่า อยู่ดีๆ มันคือจั่งคำเทศน์นี่นะ คันคนใดบ่ฉลาดฟังนี่ มันจะมีโทษเด้ มันเหมือนเทศน์ว่าไงนะ มันเหมือนไปว่า เป็นหยัง เหมือนไปติ ไปเตือน ไปสอน ไปดูถูกนะ ไปด้อยค่าเฮาเนี่ย ความบ่ฉลาดมันก็เลย กิเลสมันก็เลยต่อต้านนะ ต่อต้านมันก็เลยเป็นทุกข์ เฮาก็เลยบอก คนนะ คือคนนั่นเกี่ยวข้องกับคนบ่ฉลาด มันก็เลยเป็นปัญหาแบบนี้นะ ส่วนผู้ใดเพิ่นฉลาด มันเข้าใจธรรมะ มันก็สบายๆ อะนะ มันสบายนี่นะ ไปไสมาไสเฮ็ดหยังนี่ มันสมูทนะ มันไหล มันลื่น มันง่าย อิหยังก็ได้ง่ายๆ นะ ถึงเวลาแล้วมัน คือมันคิดทันกันนะ มันคิดฮู้ มันฮู้เหตุฮู้ผลนะ เข้าใจในเหตุผลที่เฮาเฮ็ดแบบนั้นแบบนี้ ด้วยเหตุด้วยปัจจัยอิหยังต่างๆ นะ คนฉลาดเขาจะแยกแยะเหตุผลได้นะ เข้าใจนะ จะเข้าใจได้ แต่ถ้าคนบ่ฉลาดนี่มันถึงบอกว่ายากนะ ยากแหละ ยากที่จะเข้าใจอิหยังได้ง่ายๆ คือความคิดมันบ่มีนะ ความนึกคิดมันบ่มี ครอบนะ โดยความที่ว่า คำว่าบ่ฉลาดเนี่ย นั่นถึงเฮ็ดจั่งใด เฮ็ดจั่งใดจั่งคนเฮานี่มันจะเกิดความฉลาดได้ ก็มีอย่างเดียวคือการเทศนาปรารภธรรมนะ ต้องมาเทศน์นะ มาธรรมะให้ฟัง ให้พิจารณานี่แหละ แล้วมันจั่งจะฉลาดขึ้นได้ คันบ่เทศน์นะ บ่เทศน์ บ่สอน บ่อธิบายให้ฟัง มันก็บ่สามารถที่เข้าใจได้ แต่ถึงขนาดเทศน์ขนาดนี้ก็ยังบ่เข้าใจเลยนะ คนบางคนถึงบอก มันบ่เข้าใจอะ เฮ็ดจั่งใดก็บ่เข้าใจนะ เทศน์ไป เทศน์ไปเถอะ บวชเข้ามาเป็นพระเป็นชีอะนะ มาอยู่มันบ่เข้าใจ มันก็คือบ่เข้าใจนะ หลวงพ่อบางทีมันถามไง เข้าใจหรือยังนะ ฟังมา บวชมาจักปีแล้ว เข้าใจแล้วบ่ เข้าใจแล้ว เข้าใจแล้ว มันเป็นจั่งใด เข้าใจแล้ว พฤติกรรมมันก็จะนะ มันก็จะ มันก็จะเหมือน ก็จะเป็นคนที่ฉลาดไง คันเข้าใจธรรมะ เฮาก็จะเป็นคนที่เฮ็ดอิหยังออกมาด้วยความฉลาดนะ มันจะมีความฉลาดเกิดขึ้น แต่คันมันบ่เข้าใจจั่งใด มันก็เฮ็ดพฤติกรรม มันก็ยังเห็นพฤติกรรมนะ ต่อให้บอกว่าเข้าใจแล้ว เข้าใจแล้ว แต่พฤติกรรมที่แสดงออกนะ มันยังบ่แม่นน่ะ มันยังผิดอยู่ นั่นก็คือคนคนนั้นเข้าใจแบบคิดๆ นึกๆ ซื่อๆ นะ มันจำได้ซื่อๆ นะ จำได้แต่ว่าเรียกว่าตรรกะซื่อ เข้าใจแบบตรรกะนี่มันบ่แม่นเข้าใจแบบสภาวะนี่ มันฉลาดขึ้นบ่ได้ ถึงบอก โอ้ มันยากนะ มันยาก บวชเป็นพระมานี่ มันก็ยังบ่อยากจะเข้าใจเลย เนี่ย อยากจะเข้าใจธรรมะนี่มัน โอ้ นะ มานึกถึงมัน ไอ้เฮานะ ไอ้เฮาเหมือนกัน ก็เลยมามองว่า โอ้ย แล้วมันเข้าใจยากเฮ็ดจั่งใดได้ แล้วบางคนนี่พยายามปานใดก็ยังบ่เข้าใจ ด้วยอินทรีย์ ด้วยการภาวนามันอ่อนนะ การปฏิบัติเฮามันอ่อน อินทรีย์ นะ อินทรีย์อ่อนน่ะ การฝึกฝนอบรมตนเองก็น้อย แล้วยิ่งบ่ค่อยฟังเทศน์ฟังธรรม บางคนบอกว่าถ้าฟังแต่ตอนหลวงพ่อเทศน์ เพิ่นว่า ฟังแต่ตอนหลวงพ่อเทศน์ก็ลองเบิ่งดู จะฟังเข้าใจอยู่บ่กันหนึ่งนะ จะฟังได้ดีส่ำใด เดี๋ยวมานั่งฟังหลวงพ่อเทศน์เนี่ยนะ มันก็ฟังได้อยู่ ฟังแบบหลับๆ ตื่นๆ น่ะนะ ฟังแบบคิดๆ นึกๆ เมื่อๆ ลอยๆ อะนะ ก็ลองไปฟังอีกเบิ่งดูล่ะ อีกรอบหนึ่งอะ เจ้าว่าเจ้าฟังตอนหลวงพ่อเทศน์ เจ้าฟังดีส่ำใด เจ้ามีสมาธิส่ำใด เจ้าก่อน ในตอนเจ้าฟังครูบาอาจารย์เทศน์นะ เจ้าฟังได้ครบทุกคำนะ ที่ครูบาอาจารย์เพิ่นเทศน์เพิ่นสอนอยู่ บ่มีทางนะ บ่มีทาง มันบ่ได้ไงนะ บ่สามารถที่จะฟังและพิจารณาได้ครบถ้วนภายใน 2 ชั่วโมงอะ รับรองได้ว่า ลองเอาไปฟังซ้ำนะ บางคำพูดที่ครูบาอาจารย์เพิ่นเทศน์เนี่ยนะ เฮาไปหายไปไสตอนนั้น ทั้งที่เฮานั่งอยู่นี่ เห็นบ่ นี่อินทรีย์ของคนเฮานี่มันบ่แก่ขนาดที่เฮาจะฟังเทศน์นะ ให้ในกัณฑ์หนึ่งให้มันนะ ให้มันเข้าใจทั้งหมดได้ดอกนะ จะเก่งขนาดใดก็ตามนะ เพราะการเทศน์ 2 ชั่วโมงบ่แม่นน้อยๆ นะ ชั่วโมงหนึ่งก็บ่แม่นน้อยๆ เอาลองไปฟังแหมนะ เพราะบางทีเฮาฟังๆ ไป บางทีอะ จิตน่ะมันฟุ้งซ่าน มันปรุงแต่งไปไสก็บ่ฮู้แล้ว บางคนน่ะนะ สมาธิบ่ดี อย่าคิดว่าจะฟังนะ ฟังได้ตลอด บางคนแฮ่งบ่ได้ฟังด้วยซ้ำไป บ่ได้สนใจ นั่นเสอ ไอ้หูมันบ่ได้สนใจกับการฟัง ยิ่งเฮามีกิจกรรมอย่างอื่นเนี่ย ในเวลากินนี่ ในเวลาฉันนี่ โอ้ย เลย หูบ่ได้สนแล้วนะ บ่ได้พิจารณาแล้ว ธรรมะ มันสนแต่ในบาตรนะ ในปากในท้องอย่างเดียวนะ สนแต่ของกินของฉันอย่างเดียวนะ ในเวลากิน เวลาฉัน เวลาหาอาหารเนี่ย มันนะ ใจมันมุ่งไปทางอื่นพุ้นนะ มันบ่ได้สนใจดอกคำเทศน์คำสอนนี่นะ มันก็เลยกลายเป็นว่าเฮาฟังส่ำใดส่ำหนึ่งนะ มันบ่ได้ไงนะ มันบ่ได้ มันบ่สามารถที่จะพิจารณาในละเอียดได้นะ แล้วเมื่อเข้าใจแล้วก็ใช่ว่าทุกคนจะปฏิบัติได้ง่าย มันต้องอาศัยนะ การฝึกฝนอบรมนะ ไอ้ความเป็นเฮานี่ โอ้ มันสุดๆ จริงๆ นะ มันสุดๆ อีหลีนะ คันเฮาบ่หนักแน่นนะ บ่ตั้งใจอีหลีนะ ผ่านนะ ผ่านยากนะ ผ่านยาก ผ่านกิเลสไอ้ตัวกูเนี่ยนะ โอ้ ผ่านยากนะ แค่จะเห็นมันเนี่ย มันก็ยังยากแล้วเนี่ยนะ จะให้มันผ่านน่ะ ผ่านนะ ผ่านกิเลสนี่ไปได้นี่ โอ้ นะ มันบ่ธรรมดาเลย นั่นถ้ามันง่ายมันก็คงสิบ่อึดแต่ผู้บรรลุเนาะ นะ ก็ดีก็ถูกแล้วล่ะที่มันเป็นเรื่องที่มันยากนะ พระพุทธเจ้ามันก็ได้บอกไว้อยู่ว่ามันเป็นสิ่งที่ยากนะ คนที่จะไปถึงพระนิพพานเนี่ยนะ เปรียบดังเขาโคนะ เขาโคมันมีหน่อย ขนโคมันมีหลายนะ การที่เราจะปฏิบัติเนี่ย มันก็เทียบเท่า เทียบกันกับจำนวนน่ะ คนบนโลกนี่ หรือคนอยู่ในนี่อะนะ คนที่เข้าใจนะ ก็อาจจะมีนะ คนบางคนเนี่ยยังบ่เข้าใจก็มีหลายนะ ถึงจะฟัง ถึงจะพิจารณานะ แต่การปฏิบัติบางที บางสิ่งบางอย่างมันบ่กระตุ้นเฮาอะ มันบ่ส่งเสริมในการปฏิบัติ มันก็เลยปฏิบัติไปได้ช้านะ บางครั้งบางทีบางคนเนี่ยมีจริตนิสัยนะ บ่เหมาะนะ บ่เหมาะกับรูปแบบนี้ เห็นบ่ มันก็ช้านะ บางคนนี่มาอยู่แบบครูบาอาจารย์มันนะ บ่มีกฎกติกา บ่มีระเบียบให้เฮา บัดทีนี้เฮาเป็นคนบ่มีระเบียบวินัยอยู่แล้วนะ ให้ไปเฮ็ดเอง บัดทีนี้มันก็เฮ็ดบ่ได้ เพราะเฮาสังเกตเบิ่ง โอ้ คนบางคนเขาบ่ได้มีนะ บ่มีระเบียบในการที่จะบริหารจัดการตัวเองอิหยังดอกนะ สังเกตเบิ่งแค่เรื่องเล็กๆน้อยๆนะ เรื่องการเป็นการอยู่นะ ที่พักที่นอนนะ จัดกงจัดการตัวเองให้มันสะอาดสะอ้านเนี่ย มันในเรื่องง่ายๆเนี่ยมันยังควบคุมตัวเองบ่ได้แล้วนะ แล้วยังบ่สามารถที่จะบริหารจัดการได้ แล้วจะให้เรื่องยากๆ คือการเรื่องปฏิบัติธรรมนี่ มันก็ยิ่งยากกว่าใหญ่ เห็นบ่ แค่มีสติรู้ว่าอิหยังมันควรเฮ็ดบ่ควรเฮ็ดเนี่ย นะ เฮ็ดที่พักที่อาศัยตัวเองให้มันสะอาดสะอ้าน น่าอยู่น่าพักน่าอาศัยนี่ก็ยังเฮ็ดบ่ได้แล้วนะ นั่นสิไปเฮ็ดอย่างอื่นน่ะ นั่นสิไปคิดต่อไปในเรื่องอย่างอื่นน่ะนะ ยากมากนะ ที่มันจะเฮ็ดแนวที่มันเป็นประโยชน์กับตนเองยังเฮ็ดบ่ได้เลยอะนะ นอกเสียจากข้อบังคับ แม่นบ่ เฮ็ดงานส่วนรวมบางคนเฮ็ดได้นะ เฮ็ดงานส่วนรวม เฮ็ดงานมันกับคนอื่นเฮ็ดได้ แต่ว่าเฮ็ดของตัวเองเฮ็ดบ่ได้ เพราะเป็นหยัง เพราะบังคับตัวเองบ่ได้ แต่งานส่วนรวมเป็นหยังคือเฮ็ดได้ เอ้า บ่เฮ็ดก็บ่ได้ เพราะมันเป็นกฎกติกา มันถูกนะ มันถูกข้อวัตรรูปแบบมันบังคับนะ คือจั่งมานี่แหละ มาสวดมนต์ มาฟังเทศน์นี่นะ คันบ่มาก็บ่ได้ เดี๋ยวเพิ่นสิว่าให้ ว่าล่ะ เดี๋ยวครูบาอาจารย์สิว่าให้ ย้านเพิ่นว่า ย้านเพิ่นติ เนี่ย ก็เลยจำใจมา มาสวดมนต์ มาทำวัตรนะ มาฟังเทศน์ บางคนนี่ เขาเรียกว่าถูกบังคับมานะ บ่ได้เต็มใจมาหรอกนะ บางคนบ่ได้เต็มใจมานะ เพราะว่าถูกบังคับด้วยรูปแบบพจน์วัตร ข้อวัตรซื่อๆ เห็นบ่ แค่เรื่องแค่นี้นะ มันยังบ่ผ่านแล้ว เห็นบ่ นะ เรื่องแค่นี้ยังบ่ผ่าน มันจะไปบังคับอย่างอื่นได้จั่งใด แม่นบ่ เฮาเนี่ย อันนี้ เฮาต้องบังคับตัวเองสิ มันจั่งถึงจะถูก แม่นบ่ บ่แม่นให้กฎกติกามาบังคับเฮา โอ้ เฮาสิ ถึงเวลาแล้ว เฮาบังคับตัวเอง ให้มันรู้ว่าอิหยัง ถึงเวลาเฮ็ดหยังก็ไปเฮ็ด แม่นบ่ เนี่ยมันจั่งจะถูก แม่นบ่ ถึงเวลาเฮาต้องสร้างนะ เขาเรียกว่าสร้างกฎกติกาขึ้นมาเพื่อให้ฝึกตัวเองนะ แต่ก่อนนี่บ่ได้นะ เฮาต้อง มันคือเฮาฟังครูบาอาจารย์มา เพิ่นฝึกมาแบบนั้นนะ เพิ่นฝึกมาแบบนั้น เพิ่นต้องสร้างนะ ต้องถึงเวลาตื่น ต้องตื่น คร้านก็ต้องตื่นนะ ดุก็ต้องตื่น ถึงเวลาเฮ็ดก็ต้องเฮ็ด คือคันอันใดเฮาเฮ็ดบ่ได้ อันใดเฮาสิลืม ให้เฮ็ดตารางไว้เลยนะ ขีดตาราง เรียกว่าบันทึกความจำไว้ว่า เดือนนี้ มื้อนั้น มื้อนี้ อาทิตย์นี้ เฮาสิเฮ็ดอิหยัง มื้อนี้ มื้อนั้น มื้อนี้ เนี่ย มันจั่งจะเฮ็ดได้นะ คือสมัยก่อนมาอยู่กับครูบาอาจารย์เนี่ยนะ วันพระเพิ่นก็จะมีกิจกรรมอันนั้นอันนี้ เห็นบ่ ให้ทำความสะอาดพระ ให้ทำความสะอาดตรงนั้นตรงนี้ ให้เก็บเคลียร์สิ่งของโน่นนี่นั่น อิหยังแบบนี้ คือเพิ่นสิตั้งกฎไว้เลยว่านะ พอถึงมื้อนั้นมื้อนี้ ต้องมาเฮ็ดอันนั้นอันนี้ ที่มันจำเป็นน่ะนะ คือจั่งกุฏิเฮาสิ เฮาสิเฮ็ดมื้อใดนะ เฮาก็ต้องได้ตั้งไว้เด้ เพราะเวลาคิดได้มื้อใดก็จั่งไปเฮ็ดเนี่ยนะ บางคนนี่ โอ้ ไปเห็นนี่ จักยักยงยักษ์ใหญ่ ใยแมงมุม จักอิหยังพื้นเพิ่นนี่ บ่เคยกวาดเคยถูดอก ดำปึ๊ดนะ บ่มี มีแต่ทาง มีแต่ฮ่อมอะ เห็นแต่อยู่ใน เขาออกข่าว บางทีมาเจอพระ เจอคนในวัดนี่แบบ มันบ่น่าเป็นแบบนั้นไง มันคือคนโง่นะ คือคนขาดสติปัญญานะ บ่รู้จักว่าเฮาควรมีชีวิตอยู่แบบใด มันจั่งสิแม่นคนที่รู้ มีความรู้ จะว่า จั่งเป็นคนที่มีความรู้ อิหยังมันควรเฮ็ดน่ะนะ เพื่อตัวเองก็เฮ็ดบ่ได้นะ ให้ผู้ใดบังคับ ให้ผู้ใดมาบังคับให้เฮ็ด มันบ่มีผู้ใดมาบังคับให้เฮาเฮ็ดนะ ไอ้เรื่องส่วนตัวนี่ มีให้บังคับกันให้เฮ็ดบ่ได้นี่ แล้วเฮาก็บังคับตัวเองบ่ได้ เฮาบ่สร้างกฎกติกาขึ้นมานะ เฮาบ่มีข้อวัตรให้กับตัวเองนะ มันก็เฮ็ดบ่ได้ แล้วให้คนอื่นได้บังคับ ตายพอดี ตายพอดี เพราะมาขนาดกฎกติกาให้มี บางทียังเฮ็ดบ่ได้เลย เห็นบ่ ขนาดข้อที่เป็นส่วนรวมนะ เฮายังเฮ็ดบ่ กับงานส่วนรวมแท้ๆ เฮายังบ่สามารถที่จะบริหารได้เลย เนี่ย งานส่วนรวมเฮายังเฮ็ดบ่ได้แล้ว เฮาสิไปเอางานส่วนตัวนี่ เบิดนะ จบมันเดี๋ยวนี้ คือบอกว่าบ่ได้ มันยากมากนะ ต่อให้มาบวชเป็นพระก็ตามนะ บ่ได้ มันบ่มีทางอะนะ มาบวชเป็นพระก็ตาม เนี่ย เรื่องนี้มันเป็นเรื่องละเอียดยังวะ หลวงพ่อมันถึงบอกนะ คุยกับครูบาอยู่เรื่อยๆ ว่ามันยากนะ ต่อให้มาบวชเป็นพระเนี่ย น่าจะคิดนะว่ามันจะเข้าใจได้ง่ายนะ เรื่องพวกนี้นะ ถึงเห็นบอก ถึงได้เห็นว่า ทำไมถึงได้เห็นว่าพระเป็นหยัง มันคือเป็นแบบนี้ เห็นบ่ พระเป็นหยังคือบ่สามารถที่จะภาวนาได้ เนี่ย มันยากไง นะ มันยาก ก็เลยบอก หลวงพ่อมันก็เข้าใจอยู่นะว่ามันยาก ต่อให้มาบวชเป็นพระ แล้วมันบ่ได้อะนะ ทุกมื้อนี้พระนะ เฮาไปสังเกตเบิ่งโลดนะ คนส่วนมากที่มาบวชเป็นพระนะ มันคือมันมาเพราะหยังอะ มันหมดหนทางไง บางทีอะ หมดทางไป หมดวิชา หมดความรู้ หมด มันบ่มี คือศรัทธามันบ่มีที่จะปฏิบัติในตอนแรกแล้วนะ ตัวเฮาเองเฮาก็เข้าใจดีว่าศรัทธามันบ่มีจะปฏิบัติในตอนแรก แล้วมัน บัดนี้การมาอยู่แล้วบ่มีเหตุ บ่มีปัจจัย มันก็ยากกว่าเดี๋ยวนี้นะ เหตุปัจจัยของเฮาบ่มี บางคนเนี่ย มันก็เลยกลายเป็นว่า เขามาแล้วมันมาอยู่ในวัดเนี่ย มันจะมีข่าวนะ ข่าวเรื่องพระ เรื่องนักบวชน่ะ มันจึงมีเรื่องเสียหายอยู่ขึ้นมาอยู่เรื่อยๆ ก็เพราะว่าพระเฮาบ่ค่อยรู้ธรรมะนี่แหละนะ ฟังแล้วก็ฟังไปนะ ฟังแล้วก็บ่เอา บ่สนใจ บ่ใส่ใจในการประพฤติปฏิบัติ หรือมันบ่เข้า เพราะมันบ่เข้าใจนี่ นั้นบ่เข้าใจมันก็เลยเฮ็ดบ่ได้นี่แหละ ปัญหามันอยู่ตรงที่ว่านะ ฟังแล้วบ่เข้าใจ แล้วจะให้ญาติโยมให้เฮาเข้าใจได้ มันก็ยิ่ง โอ้ย นะ ขนาดเป็นพระ เป็นนักบวช แม่ชี แม่พราหมณ์ มันยังยากเลยนะ ญาติโยมที่เขาบ่ได้มาเกี่ยวข้องกับวัดเนี่ย เฮ็ดจั่งใดเขาจั่งจะเข้าใจได้ ขนาดคนในวัดแท้ๆ นะ มาบวชใส่รูปแบบ มันยังบ่เข้าใจอยู่นะ นะ คนอื่นเนี่ยเขาเข้าใจนี่ มันก็ยิ่งยาก อันว่าซั่นนะ นะ มันก็เลยสิไป นะ สิไปสอน สิไปเทศน์ สิไปสอนคน นะ คนทางนอกนี่ มันก็เลยกลายเป็นว่าเป็นเรื่องที่แบบ มันเหมือนแบบเรื่อง เอาเรื่องผู้ใหญ่ไปเล่าให้เด็กน้อยฟังนะ มันก็เลยยากนะ ครูบาอาจารย์มันก็เลยว่า คันซั่นเฮาก็ปักหลักอยู่ตรงนี้นะ เอาคนที่เขามีคุณสมบัตินะ ให้เขามาของเขาเอง คือปักหลักก็หมายถึงอยู่นี่แหละ บ่ต้องไปลุกหา บ่ต้องไปขวนขวายหาคนมาปฏิบัติธรรมดอกนะ เฮาก็นะ อยู่แบบนี้ แล้วก็มีเหตุมีปัจจัย คนใดเขาขวนขวายก็ เขามีคุณสมบัตินะ เฮาก็ทำหน้าที่ของเฮาไปแบบนี้นะ มาเทศน์ มาสอน มาหยัง เพิ่นจะบอกนะ บอกอาตมาอยู่ประจำนะว่า มันเป็น เฮาเฮ็ดหน้าที่ของเฮา แล้วก็พอแล้ว เห็นบ่ เฮ็ดหน้าที่ของเฮา เดี๋ยวคนอื่นเขามีคุณสมบัตินะ เดี๋ยวเขาก็จะมารับเอาข้อมูลที่เฮานำเสนอ ที่เฮามีให้อะ เดี๋ยวคนใดเขามีคุณสมบัติ เขาก็รับไปเอง ส่วนคนที่บ่มีคุณสมบัตินะ เขาก็บ่ได้ประโยชน์จากสิ่งนี้ ก็แค่นั้นแหละ คือบ่ต้องไปคิดอิหยังนะ เพิ่นบอกว่า บ่ต้องไปคิดอิหยังดอก เรื่องผู้ใดสิได้ปฏิบัติ บ่ได้ปฏิบัติ นั่นเป็นเรื่องของเขานะ เรื่องของเฮานะ เฮาก็เฮ็ดนะ เฮาก็เฮ็ดหน้าที่แผ่เมตตานะ เทศน์ไป แผ่เมตตาไปอิหยังกับนะ เนี่ย ฟังครูบาอาจารย์เฮาก็ ก็จริงนั่นแหละนะ ก็จริง แม่นความเพิ่นนั่นแหละ เพิ่นบอกแบบนั้นก็ มันแม่นความเพิ่นไง คันซั่น คันเฮาสิไปคิดว่า เอ้ย เฮาเทศน์เป็นหยัง คือคนคือบ่เข้าใจ เฮ็ดจั่งใดจั่งจะเข้าใจ อยากให้เข้าใจ อยากให้คนฟัง เนี่ย มันก็เป็นกิเลสอีกนะ นะ เป็นกิเลส เฮาต้องการนะ ให้คนเข้าใจ มันก็เป็นกิเลสพร้อมนะ ต้องการอยากให้คนมาฟัง อยากให้คนฮู้ มันก็เป็นกิเลสพร้อม เนี่ย เฮาก็เลยว่า เนี่ย มันบ่ต้องไปอยากหยังดอกนะ ถึงเวลาก็ทำหน้าที่แค่นั้นแหละนะ เฮามีหน้าที่อย่างไรเฮาก็เฮ็ดของเฮาไป แม่นบ่ แล้วมันก็จบไปนะ เฮ็ดแล้วก็จบนะ มาเกี่ยวข้องกันเท่าที่มันมีเหตุมีปัจจัยนะ ถ้าอิหยังมันวุ่นวายครับนะ ก็บ่ต้องไปเกี่ยวข้องกับมันนะครับ นะ เพราะมันบ่ได้หยังนะ เพราะมันบ่ได้หยังนี่แหละนะ ถ้าศึกษาดีๆ แล้วมันบ่ได้หยังนี่นะ คนเฮา เพราะมันจะดีจะชั่วมันก็บ่ได้หยังดอกนะ เฮามองโดยธรรมะแล้วนะ คนใดนะ บ่ปฏิบัติ บ่ภาวนา เขาก็ไปทุกข์ เป็นทุกข์ของเขานะ คนใดเขาปฏิบัติได้ เขาภาวนาได้นะ ทุกข์เขาก็ลดลงนะ เขาปฏิบัติได้นะ เขาละกิเลสได้หมด ทุกข์มันก็หายไป เนี่ย มันเป็นเรื่องเฉพาะบุคคลนะ นะ มันเป็นเรื่องเฉพาะบุคคลนะ คันเป็นไปได้ก็เลยบอกนะ อยู่คนเดียวดีกว่า เฮ็ดอิหยังที่มันแบบนะ บ่ต้องไปเกี่ยวข้องกับคนนะ นะ อยู่คนเดียวนะ บ่ต้องมาเกี่ยวข้องกับคนนะ มันสบายกว่าไงนะ เพราะเกี่ยวข้องกับคนนะ มันวุ่นวาย นั้นวุ่นวายจริงๆ นะ นะ การเกี่ยวข้องกับคนนะ ถึงบอก ผู้เพิ่นภาวนาคนหนึ่งบอก โอ้ย เน้นอยู่นะ อยู่ตัวคนเดียวนะ เน้นอยู่ตัวคนเดียวนะ ก็มาทำแค่ภารกิจหน้าที่ที่มันจำเป็น ก็มาเฮ็ดนะ อย่างที่มันจะบอกว่ามันจำเป็นก็นะ ก็บ่แม่นว่ามันจำเป็นดอกนะ ภารกิจหน้าที่ที่มันเป็นความเมตตาสงเคราะห์ มาอิหยังที่มันเฮ็ดได้อะ มีหยังที่พอเฮ็ดได้ก็มาเฮ็ด นั้นเท่าที่มีกำลัง นี่ล่ะมันคือธรรมชาตินะ ถ้าเฮาเข้าใจแล้วมันก็จะ ก็เท่านั้นแหละนะ มันก็เท่านั้นแหละ แม่นบ่ซั่น ชีวิตของคนเฮานะ มันก็บ่ได้หยังอะนะ มันบ่ได้หยัง เกิดมาก็เลยบ่ ต่อให้ไปจัดการหยังมันก็บ่ได้หยังนะ ก็เลยนะ การจัดการคือจัดการกิเลสนั่นแหละนะ อย่าไปจัดการคน เพราะว่าจัดการคนมันจัดการบ่ได้หรอกนะ เพราะว่าไอ้คนน่ะนะ มันเฮ็ดหยังมันก็ มันบ่ได้มีหยัง แม่นฆ่ามันตายมันก็ตายซื่อ กิเลสมันก็ยังบ่ตายคือเก่านะ มัน คันกิเลสบ่หมด มันก็วุ่นวายอยู่เหมือนเดิม แม่นบ่ เนี่ย มันคือกิเลส ไอ้สัตว์โลกอะ มันถูกนะกิเลสครอบงำนะ มันก็เลยวุ่นวาย มันก็เลยมีปัญหา เนี่ย ไอ้เรื่องของกิเลสเนี่ย มันทำลายสัตว์โลกไง เฮาศึกษาเบิ่งนี่ โอ้ มันก็เลยแบบนะ เบื่อหน่ายนะ เฮาก็เลยต้องเอามาฝึกละกิเลสไง เอามาฝึก เอามาเบิ่ง เบิ่งดูว่ากิเลสเฮามันยังหนาบ่ มันยังหลายบ่ โอ้ มันยังหนาเนาะ มันยังหลายเนาะ นะ ก็มาจัดการตัวเองนะ จัดการเอากิเลสออกนะ คนใดเข้าใจแล้วมันก็จะได้เอากิเลสออกนะ แต่ถ้าเฮาบ่เข้าใจมันก็บ่รู้จะเอาออกจั่งใดกิเลสนะ คันสัมมาทิฏฐิบ่เกิดนะ มันก็จะบ่มีวิธีการนะ หาวิธีการบ่ได้นะ เฮ็ดจั่งใด มันก็จะมีคำถามขึ้นมาอยู่ตลอดนะ คำถามจากความบ่เข้าใจ ถึงบ่มีคำถามนะ มันก็บ่สามารถที่จะปฏิบัติได้นะ บ่สามารถที่จะปฏิบัติได้ บ่สามารถที่จะพัฒนาตัวเองได้ จิตวิญญาณก็มีแต่จะนะ ถดถอย ด้อยลง ต่ำลงอะนะ มันจะเป็นแบบนั้นละนะ คนนะ คนเฮาถ้าเกิดบ่มีความฉลาดนะ มันบ่สามารถเดินหน้า เดินไปข้างหน้าได้นะ จนกว่าเฮาจะฉลาดเนาะ เฮาจะเข้าใจธรรมะนะ มันจึงจะพัฒนาตัวเองได้นะ มันจะ การ เรื่องของการพัฒนาตัวเองนี่มันต้องอาศัยธรรมะนะ อาศัยธรรมะ เฮาก็พยายามนะ มาศึกษา มาพิจารณา มาฟังนะ ฟังพิจารณานะ เรื่องนะ ที่ครูบาอาจารย์เพิ่นพาประพฤติปฏิบัติ แม่นบ่ มันอาจจะเป็นเรื่องที่มันนะ มันเฮ็ดได้ เข้าใจได้ยาก แต่ก็ต้องอาศัยการฟังบ่อยๆ จั่งซี้ล่ะนะ ต้องมาฝึกบ่อยๆ เข้าใจแล้วก็ปฏิบัติได้ยาก ก็ต้องอาศัยนะ การกระตุ้นนะ หารูปแบบ หาวิธีการนะ ในการที่จะปฏิบัตินะ ก็ใช้ฝึกตนเองเอานะ ไปเจริญสติ ไปเจริญสมาธินะ ให้ด้วยตัวเองนะ ถึงบ่มีกิจกรรมหลาย แต่เฮาก็สามารถที่จะฝึกตัวเองได้นะ ถึงมันจะบ่ค่อยมีกิจกรรมให้เฮาเฮ็ดอะนะ เพราะว่าการฝึกตัวเองมันก็บ่เกี่ยวกับกิจกรรมเนาะนะ ถึงเวลานะ เรื่องกิจกรรมมันก็เป็นแค่นะ ตัวซ่อยนิดๆหน่อยๆนะ มันก็เป็นตัวซ่อยสำหรับคนที่ยังบ่เข้าใจ ว่าไง คนที่ยังบ่สามารถที่ปฏิบัติได้ มันสำคัญกับคนตรงนั้นนะ ส่วนคนใดเขาเข้าใจแล้วปฏิบัติได้แล้ว ไอ้กิจกรรมหรือบ่กิจกรรมเนี่ย มันก็สามารถปฏิบัติได้อยู่เหมือนเดิมนะ มันกินข้าวอยู่ นอนอยู่ แม่นบ่ เข้าห้องน้ำอยู่ อาบน้ำอยู่ อิหยังเนี่ย มันก็ เฮาก็ปฏิบัติได้เหมือนเดิมนี่นะ บ่ได้เกี่ยวนะ มันบ่ได้เกี่ยวกับรูปแบบพจน์วัตรอิหยังนะ ถ้าคนเข้าใจ แล้วยิ่งเจออิหยัง ยิ่งเจอผัสสะอิหยังต่างๆเนี่ย เฮาไปเกี่ยวข้องกับสังคม กับชุมชน กับอิหยังนี่ แล้วเฮาจะเข้าใจวิธีการปฏิบัติตัวไง มันจะรู้ มันจะฉลาด มันจะรู้จักนะ รู้จักปรับตัว รู้จักเปลี่ยนนะ ยืดหยุ่นเข้ากับสังคม รู้จักปรับปรุงแก้ไขในสิ่งที่มันผิดพลาด มันข้อบกพร่องอิหยังนี่ คือมัน คันมันฉลาดแล้วมันก็จะรู้จักนะ แนวทางในการที่จะประพฤติตัวเองเนี่ย เพราะว่าเฮาอยู่ตรงใด มันก็จะอยู่ได้ คันเฮาฉลาดแล้วนะ ไปอยู่ตรงใดก็อยู่สบายนะ บ่มีปัญหานะ มันจะอยู่ได้นะ ไปอยู่ตรงนั้นตรงนี้ก็สบายๆ เพราะว่าเฮาปรับตัวกับสังคมได้ไง เฮารู้จักยืดหยุ่นแล้วนะ เฮาฮู้ เฮามีความฉลาดเนี่ย มันยืดหยุ่นเข้ากับสังคมได้หมดนะ ไปอยู่ที่ใด ที่ตรงใดมันก็เลยนะ บ่เป็นปัญหานะ ว่าตัวเองนี่แหละ มันมีคุณค่านะ มันมีคุณค่านะ มันก็เลยบ่ คนไปอยู่ไสมันก็เลยมีคนนะ มีคนเอ็นดู แม่นบ่ คันภาษา มีคนฮัก มีคนแพง มีคนเอ็นดูนะ บางคนน่ะมาอยู่นำหลวงพ่อมันก็เอ็นดูนะ โอ้ คนนั้นคนนี้ อุปนิสัยของคน เพิ่นนิสัยดี เป็นคนฉลาด มีความรู้ มีไหวพริบปฏิภาณนะ เพิ่นก็เอ็นดูนะ ครูบาอาจารย์ บางคนนี่บ่ฉลาดนะ คันเฮาบ่ฉลาด มันก็บ่น่าเอ็นดูอะนะ มันไปอยู่ไสก็ มันก็นะ มันก็เลยกลายเป็นว่านะ เฮาจะกลายเป็นนะ กลายเป็นไปเฮ็ดให้นะ สถานที่ตรงนั้นมันวุ่นวายเดือดร้อนมากกว่านะ คันเฮาบ่ฉลาดนะ ความบ่ฉลาด ด้วยความบ่ฉลาดนะ ด้วยกิเลสนี่แหละ มันนะ มันเฮ็ดให้นะ ไปเฮ็ดให้ตรงสังคม หรือสถานที่ หรือตัวเอง หนึ่งละตัวเองเดือดร้อน ต่อมาก็สังคม หมู่เพื่อน หมู่คณะที่เขาอยู่นำอะนะ เดือดร้อนไปนำนะ คันเฮาบ่ฉลาดนี่มันวุ่นวายหมดนะ หนึ่งละคือตัวเองอะนะ ตัวเองก็เดือดร้อนนะ เป็นทุกข์ สองก็ไปนะ เพราะมันเกี่ยวข้องกับสังคม เห็นบ่ สังคมก็เดือดร้อนอะนะ บางคนมาบ่เข้าใจธรรมะจั่งซี้นะ มานะ มาอยู่ มันก็จะบ่รู้วิธีการปฏิบัติตัวเองนี่ เพื่อที่จะอยู่นำสังคมอะนะ มันก็เลยแบบนะ กลายเป็นว่ามันมีอะนะ มันมีคนที่แบบมาแล้วก็มาตั้งข้อหา มันบ่เป็นแบบนั้นแบบนี้ เห็นไหม คือบ่เฮ็ดแบบนั้น คือบ่เฮ็ดแบบนี้นะ คือสิไปแก้นะ สิไปแก้แต่สังคม บ่แก้ที่ตัวเฮานะ บ่ยืดหยุ่นน่ะนะ บ่รู้จักคำว่ายืดหยุ่น บ่รู้จักคำว่าเปลี่ยนแปลงนะ บ่รู้จักในการที่จะเปลี่ยนแปลงตัวเอง ให้มันเข้ากับหมู่คณะนะ เอาเฮาเป็นตัวตั้งนะ เอาคนอื่นนะเป็นตัวตามนะ จะน้อยจะหลายก็ตามนะ มันก็จะแบบ ทำไมบ่แบบนั้น เอ๊ะ ทำไมบ่แบบนี้ คือบ่เบิ่งน่ะนะ บ่เบิ่งนะ บ่เบิ่งภาพรวมนะ ด้วยเหตุที่เฮาบ่เข้าใจนี่แหละนะ บ่เข้าใจมันก็เลยบ่เบิ่งภาพรวมไง แต่ถ้าเฮาเป็นคนที่เข้าใจโลกนะ เข้าใจสังคม มันก็จะเบิ่งภาพรวม บ่เบิ่งแต่ว่าเฮาเห็นจั่งใด แล้วคนอื่นภาพรวมมันเป็นแบบใดนะ มันจะมองนะ มองกว้างไง มองออก มองไป มองหลายๆ อย่างอะนะ อย่างครูบานะ เนาะ ครูบามอง ครูบาบ่ได้มองแค่จุดเดียวนะ มองเบิ่งว่า เอ๊ะ นะ แล้วเฮ็ดในกิจกรรมแบบนั้นแบบนี้ มันเป็นจั่งใด มันสินะ มีผลจั่งใดต่อตนเอง ต่อผู้อื่น ต่อสังคมบ่ คือนึกถึงอะ นึกถึงหัวอกคนอื่น ว่าง่ายๆ นะ นึกถึงหัวอกคนอื่น ความรู้สึกของคนอื่นอะนะ บ่ได้นึกถึงแต่ความรู้สึกของเฮาเองนี่นะ คันเฮานึกถึงแต่ความรู้สึกของเฮาเองนี่ มันก็จะนะ เอาตามเฮาแหละนะ เอาตามเฮาอย่างเดียว แต่ว่าคันเฮาลองนึกถึงความรู้สึกของผู้อื่นดู คนอื่นเขาคิดจั่งใด เขาคิดคือเฮาอยู่บ่นี่นะ เขาคิดคือเฮาบ่ ถ้าเขาคิดแบบใด คนส่วนมากเขาคิดกันแบบใดอะ เขาคิดกันแบบใด แล้วเฮาก็มาเบิ่งว่า คนส่วนมากเขาคิดแบบนี้เนาะ เขาเฮ็ดกันแบบนี้เนาะ เนี่ย เฮาก็มามองว่า มันมีมุมดีบ่ หรือมีมุมเสีย คันเป็นมุมที่มันดี โอเค รับได้นะ ถ้าเป็นมุมที่มันเสีย เขาคิดแบบนี้แล้วมันเสียหาย โอ้ มันถึงจะเป็นคนส่วนมากนะ คือจั่งคนเขากินเหล้า เขาซื้อหวยนี่ เห็นบ่ คนส่วนมากเขาคิดกันแบบนี้ เขาคิดว่าหวยมันดี เหล้ามันดี การพนันมันดีนะ โบกไพ่ไฮโลมันดี อันนั้นมันเสีย เฮาก็บ่ควรตาม แม่นบ่ แต่ถ้าเกิดนะ เขาเห็นว่าเฮ็ดอันนี้มันมีประโยชน์ เฮาไปเห็นแล้วว่า เฮ็ดอันนี้มีประโยชน์เนาะ เขาซอยกันเฮ็ดนั่นเฮ็ดนี่ อิหยังแบบนี้ เนี่ย มันมีประโยชน์ คนส่วนมากเขาส่งเสริมสนับสนุนนะ เฮาก็ควรไปเฮ็ดนะ ควรเฮ็ดในสิ่งที่มันดีนะ บ่แม่นว่าเห็นหมู่เขาเฮ็ดดี พัดไปตำหนิหมู่เขาจั่งซี้ อันนี้มันก็บ่ถูก แม่นบ่ซั่นนะ มันก็ต้องเบิ่ง เพราะว่า เอ๊ะ หมู่เขาเฮ็ดน่ะมันถูกบ่นะ เฮาต้องมาแยกแยะ มันต้องฉลาดจริงๆ นะ จึงจะแยกแยะได้ นั่นถึงบอกว่าการที่จะแยกแยะอิหยังได้ มันต้องมีความรู้ ความฉลาด มันต้องคิดนะ ว่ามองโลก มองให้มันแบบนะ มองแบบกว้างๆ อะ บ่มองแบบคับแคบนะ มองไปในหลายนะ ในหลายมิติ ในทัศนคติเฮาต้องนะ มันต้องกว้างเนี่ย มันถึงจะเฮ็ดให้นะ การบริหารจัดการชีวิตเนี่ย มันอยู่แบบที่บ่มีปัญหาไงนะ บ่เบียดเบียนกันนะ นะ มันอยู่แล้วมันจะบ่ได้เบียดเบียนนะ ตนเบียดเบียนคนอื่นนะ เนี่ย มันจั่งนะ มันจั่งเรียกว่าพัฒนาไง คันซั้นก็บ่พัฒนาแล้วนะ ศึกษามาแล้วก็บ่ได้เอามาพัฒนาจิตวิญญาณอิหยังนะ ฟังก็ฟังไปซื่อๆ เทศน์ก็เทศน์ไปเถาะ อิหยังแบบนี้นะ ครูบาอาจารย์อยากเทศน์หยังก็เทศน์ไป ข้าน้อยบ่ได้สนใจ บ่ได้ฟังหยังดอก อยากเฮ็ดหยังก็เฮ็ดไปเถอะ บ่ได้มา เรียกว่าเอาหูไปนา เอาตาไปไฮ่ บ่ได้เดือดร้อนหยังกับไผ บ่ได้สนใจอิหยังเป็นประโยชน์ อิหยังบ่มีประโยชน์ เดี๋ยวเนี่ยมันก็บ่ถูกไงนะ มันก็ต้องฮู้ มันก็ต้องอย่างน้อยๆ มันนะ เฮาต้องรับรู้อะ นะ ก็ต้องรับรู้ อันนี้เป็นประโยชน์เนาะ เฮาซอยได้บ่ เฮาซอยได้ เฮาก็นะ คันมีเหตุมีปัจจัย เฮาก็ซอย อันนี้มีโทษเนาะ เฮาก็ต้องเว้นน่ะนะ เนี่ยมันก็ต้องรู้จักนะ นี่มันเรื่องของการพัฒนาจิตวิญญาณไง เฮาอาศัยธรรมะในการพัฒนาจิตนะ ถ้าเฮาบ่อาศัยธรรมะในการพัฒนาจิต อันนั้นจิตวิญญาณของเฮามันก็นะ ตกต่ำย่ำแย่เอานะ ตกต่ำย่ำแย่นะ จะกลายเป็นว่านะ ยิ่งเฮ็ดให้เฮาแบบนะ ลำบากนะ คันเฮานะ ศึกษาแล้ว มันต้องดีขึ้นสินะ ชีวิตมันต้องดีขึ้นนี่ มันต้องทุกข์ต้องลดลงสิ จั่งถูก แม่นบ่ซั่นนะ นะ ยิ่งศึกษายิ่งทุกข์ขึ้น ทุกข์ขึ้นนะ ยิ่งมีแรงกดดัน กินบ่ได้ นอนบ่หลับ เครียดเรื่องนั้น แล้วก็เครียดเรื่องนี้ ยังมีปัญหา บางคนนี่บ่หลับบ่นอนนะ ดึกดื่นเที่ยงคืนนะ บ่นอนละ 3 ทุ่ม 4 ทุ่มนะ บ่มีดอกนะ เครียดนะ กลางคืนนอนบ่ได้นะ กลางเว็นก็นอนนะ บ่หลับเนี่ย มันก็เครียดเป็นทุกข์ แม่นบ่ซั่นนะ นะ เครียดนอน กินบ่ค่อยได้ นอนบ่ค่อยหลับนะ สุขภาพร่างกายก็แย่ไปนำเนี่ย ปกติคนเฮามันนอนน่ะ 3-4 ทุ่มนี่ก็นอน ตี 4 ตี 5 ก็ตื่นน่ะ แม่นบ่ซั่นนะ ปกติอะนะ ตี 4 ตี 5 ก็ตื่นเลยเนาะ แม่นบ่ นอน 4 ทุ่มก็ตี 4 ก็ตื่นล่ะ พอเวลาอย่างน้อยก็ 6 ชั่วโมงนะ พอดีอะนะ บ่แม่นว่า โอ้ย บ่หลับบ่นอนนะ นอนบ่หลับ บางคนบอกนอนบ่หลับ จักสินอนจั่งใด ยายน้อยนี่ โอ้ย นอนบ่หลับ เฮ็ดจั่งใดซั่นนะ คือถ้าเฮาปกติเฮานอนหลับนะ แล้วนอกจากมันสิเจ็บสิป่วยนะ สิเจ็บสิป่วยอะ แล้วมันจั่งสิแบบทรมาน แม่นบ่ แต่ว่าบางทีบางคนมันเครียดไง มันนะ มีแรงกดดันนะ คิดนั่นคิดนี่ นั่นก็นอนนะ นอนบ่ได้นะ จิตวิญญาณแปรปรวนนะ บางคนนะ มันเป็นแบบนั้นเนี่ย มันฟุ้งซ่านนะ ฟุ้งซ่าน มันก็เลยแบบใน นะ พักผ่อนนอนบ่ได้นะ เนี่ย มันมีปัญหาเรื่องจิตใจอะนะ จิตใจเฮามันมีปัญหา เฮาก็ต้องมาปรับนะ ปรับเรื่องนะ เรื่องจิตวิญญาณนะ คันบ่เข้าใจแล้วมันปัญหามันหลายเด้ มันก็สิรุมเข้ามา มันถึงแบบ เพิ่นถึงบอกว่าฟุ้งซ่านไง บางคนเนี่ยนะ ฟุ้งซ่าน บ่รู้ว่าหยังน่ะนะ จิตมันฟุ้งซ่านนะ คิดเรื่องนั้นเรื่องนี้นะ ก็เลยนอนบ่หลับนะ บางคนเป็นแบบนั้นนะ มันก็เป็นทุกข์อะ นั่นก็จักจะไปแก้ให้จั่งใดอะ นะ เจ้าภาวนาบ่เป็นนี่ มันแก้บ่ได้ คันจะบอกให้เกิดสัมมาทิฏฐิ มันก็บ่เกิด แม่นบ่ซั่นนะ บอกว่า เอ้ย ให้ศึกษาธรรมะให้มันได้สัมมาทิฏฐินะ มันก็บ่ได้นะ ไปบอกให้ฟังเทศน์ ฟังให้มันเข้าใจ ก็ต้องใช้เวลาอีก บ่แม่นว่าบอกว่าให้ฟังเทศน์ให้มันเข้าใจ จักยามใดแล้วมันจะเข้าใจ แม่นบ่ซั่น โดยเหตุปัจจัยมันยังบ่ถึงเวลา มันก็บ่เข้าใจเหมือนกันนะ มันเข้าใจยังบ่ได้อะ เพราะว่าอินทรีย์เฮามันอ่อนนี่นะ ด้วยเหตุที่ว่าอินทรีย์มันอ่อนแล้ว มันก็ การที่จะเข้าใจธรรมะมันก็เข้าใจบ่ได้ หรือบางทีเข้าใจแล้ว ในเมื่ออินทรีย์อ่อนก็ปฏิบัติบ่ได้อีกคือเก่านะ จะให้ปฏิบัติแล้วมันก็นะ ความเข้าใจมันก็แค่ความเข้าใจ เข้าใจแบบคิดๆ นึกๆ ไง การปฏิบัติมันต้องอาศัยการเจริญอินทรีย์ไงนะ คันบ่มีอินทรีย์มันก็บ่สามารถที่จะปฏิบัติได้ เอา มีเบิดแม่นบ่ ศรัทธามี ความเพียรมีนะ สติมี ปัญญามี สมาธิมีนะ อินทรีย์ทั้งห้านะมีหมดนะ มีหมด แต่ว่าหลายส่ำใดล่ะ มันมีอยู่หยิบมือหนึ่งนะ เรียกว่านะ เฮ็ดได้อยู่หยิบมือเดียวนะ มันก็ได้ผลอยู่หยิบมือเดียวนะ คันเฮาบ่ฝึกนะ บ่ฝึกให้มาก บ่เฮ็ดให้มากนะ มันก็ได้ส่ำนั้น นั่นได้ส่ำที่เฮาได้ แต่ถ้าเฮานะ เฮ็ดมาก มันก็ต้องย่อมได้ผลมาก บ่ว่าอิหยังก็ตามนะ บ่ว่าอิหยังก็ตามอะนะ ตักน้ำใส่โอ่งนี่ ตักบ่เซามันก็เต็มโอ่ง แม่นบ่ซั่นนะ ไปตักมาขันเดียว ต้อมลงแล้วก็เซา ไปนอนเว็นอยู่พุ้น บ่ไปตักมาอีกจักเทื่อ โดนไปมันก็เหยออก มันก็แห้งไป โดนๆ ไปตักใส่อีกต้องหนึ่ง พอได้อยู่ดากโอ่งอะ บ่ขึ้นมาจักเทื่อ โอ้ มีน้ำแล้วว่าซั่น เอาถิ่มไว้นั่นละว่าซั่นนะ มันก็บ่ขึ้นมาปากโอ่งจักเทื่อแล้ว แม่นบ่ซั่นนะ นะ มันก็เลยต้องเฮ็ด ตักมา อ้าว มื้อนี้ตักนะ มื้อต่อมาก็ตักนะ ตักมาเรื่อยนะ เดี๋ยวก็ตักไปเรื่อยๆ อะ ไปขนมา บางคนบ่เซามันก็เต็มนะ บางทีคือจั่ง นั่นคือจั่งเรื่องที่มันว่านะ เสาหินนะ ตอกเป็นหลักนะ ไปมาผักสักวันนะ เสายังไหวอะนะ นะ บางทีนะ เสาหินน่ะ แต่มันหนักแม่นบ่ ตอกลงไป เสาเข็มอะ ตอกเสาเข็มลงไป ปึ้ง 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 ไป ลงไปจัก 10 เมตร จ่งไว้อีกจัก 10 เมตร โอ้ ไผสิมาซุกมันติ่ง ว่าซั่นนะ นะ ยังก็บ่ติ่งดอก ว่าซั่น เที่ยวไปเที่ยวมา มันโดนไปหลายปี ผู้นั้นมาซุก ผู้นี้มาซุก เสากะเซไง โดนไป ดินมันก็หลวมไปเองอะนะ นะ เสามันกะเซไปนะ เสาตั้งไว้ว่ามันสิบ่ทรุด บ่ไหว แต่สุดท้าย มันมีแนวมากระทบมันอยู่เรื่อยๆ นะ มันก็ไหวนะ ไอ้กิเลสคือกันนะ ฝึกอยู่บ่เซา ละอยู่บ่เซา บางอย่างเฮานะ มันเป็นเครื่องศึกษาของเฮาจริงๆ นะ นะ กว่าจะผ่านนะ บางสิ่งบางอย่างลงไปนี่มันก็ลำบากเนาะ คันเฮาบ่อดบ่ทนน่ะ มันก็ผ่านบ่ได้นะ ยิ่งเรื่องนะ บางเรื่องนี่ มันมีผลต่อจิตวิญญาณเฮา ในกิเลสของเฮานี่มันนะ มันหลายอะ ในกิเลสมันหลายนะ เรื่องใดที่บ่ถูกใจเฮาน่ะ คือเรื่องที่ผ่านได้ยากที่สุดนะ เรื่องของคน เรื่องของสิ่งของ เรื่องของคนเนี่ยยิ่งหนักเลยอะนะ คนเนี่ยมันถึงมีอาฆาตพยาบาทไง มันผ่านอาฆาตพยาบาทกันนะ นะ เนี่ย มันผ่านได้ยากไง ในการที่จะแบบผ่านเรื่องของคน เรื่องความรักก็ดี เรื่องความซังก็ดีนะ ผ่านเรื่องความรักก็ยากนะ ของอันเป็นที่รัก คนอันเป็นที่รักนี่ เฮาก็ผ่านได้ยากนะ กว่าจะผ่าน กว่าจะเฮ็ด กว่าจะลืมมันได้นะ กว่าจะทำลายความรู้สึกของที่เคยรักนะ ผัวตาย เมียตาย ลูกตาย ผัวหนี เมียหนี ลูกหนีนะ พ่อแม่นะ จากเฮาไป คนนั้นคนนี้ เรียกว่าของอันเป็นที่รัก มันก็คิดนะ คะนึงหานะ ยิ่งในฮักแฮง ผัวเฮา โอ้ย ยามบ่น่าเลย ไปหนีจากเฮานะ ตายไปแล้ว หรือหนีไปแล้ว เอาไปเอาเมียใหม่แล้ว อิหยังนะ ลูกเฮา โอ้ย บ่น่าเลย บางคนเนี่ยนะ ก็คิดอยู่นั่นแหละนะ พ่อแม่เฮานี่ โอ้ย บ่น่าเลย เห็นบ่ อันนี้ของฮัก ของฮัก คนฮักเนี่ย เรียกว่าคนฮักนะ คนฮัก คนอันเป็นที่ฮักนี่